단순히 피곤함이 원인이라고 생각하기 쉬운 코골이. 하지만 다양한 코 질환에 그 근본적인 원인이 있을 수 있다. 심한 코골이는 본인은 물론 주변 사람들에게까지 불편을 주는데 또 코골이와 함께 숨길이 좁아지거나 막혀서 나타나는 수면 무호흡증은 우리의 숙면을 방해하는 가장 흔하면서도 위험한 원인으로 꼽힌다. 코골이는 우리가 숨길에서 공기가 지나가다가 좁아진 데에서 이렇게 떨리는 진동, 그런 소리를 우리가 코골이라고 하고요. 수면 무호흡증은 이것이 조금 더 악화돼서 진행한 다음에 우리가 숨을 도저히 쉴 수 없는 상황, 10초 이상 숨이 멎은 상태를 수면 무호흡이라고 합니다. 낮에 졸리거나 피곤하고 또 시간당 이런 수면 무호흡이 5회 이상 있으면 이걸 우리가 수면 무호흡증이라고 합니다. 성인 남성의 50%와 성인 여성의 30%가 경험한다는 코골이. 단순한 잠버릇으로만 여겼던 코골이와 수면 무호흡증이 이제는 치료의 대상으로 인식되고 있다. 수면 장애를 치료하지 않을 경우 다양한 합병증까지 유발할 수 있다는데 오늘 TV 주치에서는 숙면을 방해하는 코골이와 수면 무호흡증에 대해 자세히 알아본다. 수면 중 10초 이상 숨이 멈추는 상태가 반복되는 수면 무호흡증. 수면 무호흡증은 수면의 질을 떨어뜨릴 뿐 아니라 생명까지 위협하는 위험한 질환이다. 우리나라 40세 이상 성인 4명 가운데 1명은 습관적인 코골이와 무호흡을 경험하고 있는 것으로 나타나는데 이로 인해 주간 졸림증이나 피로감, 두통 등을 호소하는 환자가 늘고 있다. 환자분 코골이가 얼마나 심하다고 하던가요? 옆에서 못 잘 정도의 옆에서 사람들이 못 자고. 못 자고 저도 이제 뭐 자다가 제 코골이에 놀래서 깨요. 자주 깨는 편이죠. 자고 나면 낮에는 어떠셨어요? 되게 피곤하고 좀 자고 일어나면 깊은 잠을 못 자서 좀 멍한 느낌? 이 코골이나 무호흡 심한 사람들은 이 기억력이라든가 뭐 집중력 이런 거 떨어지거든요. 어떠셔요? 요즘 뭐 메모 안 하면은 약속 같은 거를 거의 잊어버릴 정도예요. 코골이를 앓고 있는 경우 배우자나 가족 등 주변 사람들에게 피해를 주기도 하지만 사실 가장 큰 피해를 입는 사람은 바로 자기 자신이다. 코골이와 수면 무호흡증은 편안한 수면을 방해해 일상생활을 하는 데 있어 반복적인 악영향을 미친다. 이 환자분은 아침에 두통도 심하고 늘 피로하고 늘 졸리고 이래 기억력도 좀 떨어지고 이래서 상당히 수면 무호흡증이 의심되고요. 이런 환자들 꼭 필요한 검사는 이제 수면 다운 검사라고 해서 병원에서 하룻밤 뇌파라든가 심장과 폐를 정밀하게 검사하는 그런 검사가 필요합니다. 해서 만약에 이제 무호흡 지수라든가 이런 수면 무호흡이 심하게 나오면요, 우리가 모든 환자가 다 수술할 수 있는 건 아니고요. 가령 이렇게 숨 쉬는 기도에 탄력성이 떨어진 환자는 양압기 치료가 첫 번째로 고려할 치료입니다. 수면 무호흡증의 치료에는 행동요법과 양압기 치료, 구강 내 장치 및 수술 치료가 있다. 코골이와 수면 무호흡증이 국민 건강에 심각한 영향을 끼치는 것으로 판단되면서 2018년부터 수면 다원 검사와 양압기 치료가 건강보험 항목으로 적용되고 있다. 수술 후 코막힘이나 코골이는 좀 어떠세요? 처음에보다 훨씬 좋아져도 코도 안 고요. 코도 안 골아요? 네. 한 얼마나 돼야 정상적인 식사 이렇게 돌아오던가요? 한 2주쯤 되면 괜찮아지는 것 같아요. 네. 코 막히고 코 붓고 이것도 한 그 정도 걸리던가요, 시간이? 네, 2주쯤 걸렸던 것 같아요. 날씨라든가 이런 거에 따라서 실은 코골이도 조금 나빠질 수도 있을 것 같은데 어떠셨어요? 환절기 되면 좀 더 심해지긴 하는데 그래도 수술 전보단 나은 것 같아요. 네. 코골이의 발생 빈도는 비만일수록 높아지는 것으로 알려져 있다. 하지만 마른 체형의 젊은 여성도 코골이로 병원을 찾는 경우가 많은데 편도 비대나 코뼈 이상, 서라부 비대 등 다양한 구조적인 원인이 있을 수 있다. 이 환자는 젊은 여성분인데요. 주로 이제 코막힘하고 야간에 이제 코골이 때문에 이제 좀 주위에 창피하다 이런 것을 주소로 내원한 분이셨고, 실제 저희가 또 진찰을 해보니까 내시경이라든가 엑스레이 상에서 혀의 아래쪽에 또 옆에 이런 편도 조직이 꽤 크게 발달해 있었습니다. 그래서 이런 것들은 큰 문제를 끼치지 않으면서 편도만 잘 제거하면 꽤 좋은 결과를 얻을 수 있습니다. 그러니까 모든 환자가 다 수술로서 좋아지는 건 아니지만 우리가 안전하게 수술로서
치료할 수 있는 환자가 있다는 것을 아셨으면 좋을 것 같습니다. 수면 무호흡증의 진단을 위해선 수면 다원 검사가 필수다. 호흡의 상태, 또 다른 수면 질환의 여부를 판단하는 근거가 되는데 8시간 이상을 병원에서 자면서 뇌파나 눈의 움직임, 또 호흡과 산소 포화도 등을 측정하게 된다. 평상시 본인이 취하는 수면 상태로 검사를 받는 것이 보다 정확하기 때문에 검사 전날 과도한 음주나 과격한 활동 등은 자제하는 것이 좋다. 아무래도 코골이라든가 무호흡이 심한 사람들은 밤에 숙면을 취할 수가 없어서 낮에 많이 졸리기도 하고 또 직장이라든가 뭐 학습 능력 이런 것들이 떨어집니다. 또 다른 한편으로는 우리가 숨을 정확히 잘 못 쉬었을 때 우리 몸에서 심장, 뇌 이런 데는 큰 악영향을 끼치거든요. 그래서 뭐 고혈압이라든가 심혈관 질환들의 발생률이 아주 높고 그렇습니다. 돌연사까지도 가능하다고 하기 때문에 이런 뭐 빈번한 코골이, 수면 무호흡이 있으시면 꼭 전문의와 상담하시는 것을 권유합니다. 동반 질환의 악화를 유발하며 뇌졸중이나 심장 질환 등 새로운 합병증의 원인이 될 수 있는 수면 무호흡증. 코골이와 수면 무호흡증에 있어 금연과 절주, 체중 조절 같은 생활 습관 개선이야말로 수면 장애 치료의 시작이다. 원활한 숨기를 터주는 코골이와 수면 무호흡증 치료. 삶의 질을 지키기 위한 선택이 아닌 필수다.